హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. నేను మీ కళ్యాణి. నేను ఈరోజు ఈ వీడియో షూట్ చేసే మెయిన్ రీజన్ ఏంటంటే ఇది రైనీ సీజన్ కాబట్టి మీకు చాలా రకాల డిసీజెస్ అనేవి మన బాడీకి అటాక్ చేయడం జరుగుతుంది. మెయిన్ డిసీజెస్ వచ్చేసి జలుబు, జ్వరం, దగ్గు, ఈ మూడు అండి మెయిన్ డిసీజెస్. ఈ రైనీ సీజన్ వల్ల, వాటర్ పొల్యూషన్ వల్ల మనకి ఈ డిసీజెస్ అనేవి రావడం జరుగుతుంది. అందువల్ల ఈ డిసీజెస్ మన బాడీకి అటాక్ అయినప్పుడు మనం చాలా వీక్ అయిపోతుంది అన్నమాట. అలా వీక్ అయినప్పుడు మనము ఏ పని చేసుకోలేము, బయటకు వెళ్ళలేము, స్కూల్కి పిల్లలు తయారు చేయలేము. అందువల్ల నేను చెప్పిన రెమెడీ కనుక మీరు ఫాలో అయితే కనుక మీరు కంపల్సరీ మీ రెసిడెన్సీ పవర్ని మీరు పెంచుకోగలుగుతారు. అవేంటంటే నేను ట్రై చేస్తాను, అలాగే మీరు కూడా ట్రై చేసి మీ బాడీలో రెసిడెన్సీ పవర్ని అనేది పెంచుకోవాలనుకుంటున్నాను. అదేంటంటే మార్నింగ్ లేవగానే బ్రష్ చేసుకోగానే బెల్లం బ్రౌన్ షుగర్ అన్నమాట. బెల్లం కనుక మీరు డైరెక్ట్గా తీసుకున్నట్లయితే డైలీ ఈ రైనీ సీజన్ వరకు అండి, తర్వాత సంగతి తీసుకోకపోయినా పర్వాలేదు. రైనీ సీజన్ వరకు తీసుకుంటే కనుక మీ బాడీలో రెసిడెన్సీ పవర్ అనేది పెరుగుతుంది. నెక్స్ట్ రెమెడీ వచ్చేసేసి నల్ల ద్రాక్ష అండి. గ్రీన్ కలర్ కాదు, గ్రీన్ ద్రాక్ష కాదు, నల్ల ద్రాక్షలు మన మార్కెట్లో ఇప్పుడు అవైలబుల్గా ఉన్నాయి. నల్ల ద్రాక్షలు కనుక జ్యూస్ రూపంలో కానీ డైరెక్ట్గా కానీ మీరు తీసుకోవచ్చు. నెక్స్ట్ అది జ్యూస్ రూపంలో అంటే మిల్క్, షుగర్ యాడ్ చేసేసి కొంచెం వాటర్ యాడ్ చేసి ఏదైనా ఫ్లేవర్ అనమాట, బూస్ట్ కానీ హార్లిక్స్ కానీ ఏదైనా ఫ్లేవర్ యాడ్ చేసేసి డ్రింక్ రూపంలో తీసుకోవచ్చు. లేదు ఆ ప్రాసెస్ అంతా చేయలేము అనుకుంటే కనుక మీకు నచ్చినట్లు డైరెక్ట్గా తీసుకోవచ్చు. ఈ నల్ల ద్రాక్షలో రెసిడెన్సీ పవర్ అనేది చాలా ఎక్కువ ఉంటుందండి, ఐరన్ ఉంటుంది. డైరెక్ట్గా బెల్లం తినలేని వాళ్ళు నల్ల ద్రాక్షను కనుక మార్కెట్ నుంచి తెచ్చుకొని మనం డైలీ అదొక ఫుడ్ లాగా కాకుండా టైంపాస్ లాగానే మనం తినొచ్చు. దానివల్ల చాలా బెటర్మెంట్ అనేది ఉంటుంది. నేను ట్రై చేశాను, అలాగే మీరు కూడా ట్రై చేయండి. మన బాడీలో రెసిడెన్సీ పవర్ పెరిగితే మనం ఏ పని చేయడానికైనా వీలు పడుతుంది. మన బాడీ చాలా వీక్ అయితే మాత్రం మనం ఏ పని చేయలేము. అందువల్ల ఈ రైనీ సీజన్ వల్ల మనకి చాలా ఎఫెక్ట్ అనేది ఉంటుందండి. వాటర్ పొల్యూషన్, మెయిన్ వాటర్ పొల్యూషన్ అండి. మనం వాటర్ని ఎక్కువ మరిగించుకుని తాగాలి. అలా చేయలేనప్పుడు ఇలా డిసీజెస్ అనేవి మనకు రావడం జరుగుతుంది. జలుబు, దగ్గు, జ్వరం మెయిన్ అండి. ఈ మూడు డిసీజెస్ని మనం కంట్రోల్లో పెట్టాలంటే కనుక బెల్లము, నల్ల ద్రాక్ష చాలా ఉపయోగపడతాయి. అలాగే నేను చెప్పిన రెమెడీ కనుక మీరు ఫాలో అవ్వండి. నేను ట్రై చేస్తున్నాను, మీరు కూడా ట్రై చేయండి. చాలా బెటర్మెంట్ అనేది మీకు కనిపిస్తుంది.